안녕하세요. 빠르게 치료하기보다 바르게 치료하는 보아스 이비인후과 먹고리원입니다. 코를 무척 많이 고는 아이들이 있는데요. 오늘은 소와 코골이에 대해 알아보겠습니다. 코골이는 편도와 아데노이드가 다른 아이보다 크기 때문에 나타나는 증상입니다. 편도가 커지는 시기에 어린아이들 대부분이 어느 정도 코골이를 경험하게 됩니다. 약한 정도의 코골이는 성장하며 편도가 작아지면서 사라지는 경우가 많습니다. 수면무호흡 증후군이 생길 수 있으며 숨을 쉬기 위해 잠에서 깨는 각성 상태가 되고 밤새 반복되면 숙면을 하지 못해 낮에 졸리게 됩니다. 졸림을 해소하기 위해 산만한 행동을 보이며 ADHD처럼 보이기도 합니다. 잠을 깊이 자야 분비되는 성장 호르몬이 감소하여 또래보다 발달이 늦고 키가 작을 수도 있습니다. 호감기 중이염 충농증에 자주 걸리게 되고 코로 숨을 쉬기 불편해 입으로 숨을 쉬다 보면 부정유합이 생기고 얼굴이 조금 길어지는 아데노이드형 얼굴이 나타날 수 있습니다. 수면 무호흡 증후군, 산만한 행동, 성장 지연, 잦은 호감기, 부정유합 등과 같은 합병증은 편도 아데노이드 수술 하나로 해결할 수 있습니다. 편도가 면역 기능을 수행하는 것은 맞지만 이외에도 면역 기능을 담당하는 많은 기관들이 있어 편도를 떼어낸다고 면역력이 약화되지는 않습니다. 편도 수술을 하는 데 있어 전신 마취를 안전하게 마칠 수 있는 조건인지 상의하여 결정할 수 있습니다. 수술은 대개 1시간 이내에 종료되며 입을 걸려 입안에서 편도를 떼어내는 방식으로 남는 흉터도 없습니다. 입안에서 편도를 떼어낸 후 그 자리를 봉합하거나 하지 않습니다. 떼어낸 자리에서 서서히 살살이 돋아나며 회복 경과를 거칩니다. 뜨겁거나 자극적인 음식, 딱딱한 음식을 먹으면 상처 부위가 자극될 수 있으니 부드럽고 차가운 음식을 먹도록 합니다. 수술을 받고 2에서 3일 정도 호전되다가 3에서 5일 때 다시 아파지고 이후 좋아지는 경향을 보입니다. 일주일에서 열흘 정도 지나면 대부분 전혀 통증이 없을 만큼 호전됩니다. 목 수술을 하고 귀에서 통증을 느끼는 경우가 있습니다. 목의 통증신경과 귀의 통증신경이 합쳐져 뇌로 들어가며 목이 아픈데 귀가 아픈 것처럼 느껴지는 연관통 현상입니다. 편도 부위에 상처가 나면 저절로 좋아집니다. 수술 후 관리를 조심해도 출혈이 있을 수 있습니다. 얼음물로 입안을 헹구면 혈관이 수축하며 출혈이 다소 줄거나 멈출 수도 있지만 얼마나 심한 상황인지 알 수 없으므로 빨리 내원하시는 것이 좋습니다. 지금까지 보아스 이비인후과 먹고리원이었습니다. 감사합니다.